Ekādasa sukhaṃ supati sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhā. Atthi anodhiso pharaṇā mettā cetovimutti. Atthi odhiso pharaṇā mettā cetovimutti. Atthi disā pharaṇā mettā cetovimutti. Katihākārehi anodhiso pharaṇā mettā cetovimutti. Katihākārehi odhiso pharaṇā mettā cetovimutti. Katihākārehi disā pharaṇā mettā cetovimutti. Pañcahākārehi anodhiso pharaṇā mettā cetovimutti. Sattahākārehi odhiso pharaṇā mettā cetovimutti. Dasahākārehi disā pharaṇā mettā cetovimutti. Katamehi pañcahākārehi anodhiso pharaṇā mettā cetovimutti. Sabbe sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe pāṇā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe bhūtā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe puggalā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe attabhāvapariyāpannā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Imehi pañcahākārehi anodhiso pharaṇā mettā cetovimutti. กะตะเมหิ สัตตะหาการะหิ โอทิโส ปะระณา เมตตา เจโตวิมุตติ สัพพา อิทธิโย อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ปุริสา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อะริยา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อะนะริยา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ เทวา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ มะนุสสา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ วินิปาติกา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ อิเมหิ สัตตะหาการะหิ โอทิโส ปะระณา เมตตา เจโตวิมุตติ กะตะเมหิ ทัสสะหาการะหิ ทิสสา ปะระณา เมตตา เจโตวิมุตติ สัพเพ ปุรัตถิมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ปัจฉิมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อุตตรายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ทักขิณายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ปุรัตถิมายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ปัจฉิมายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อุตตรายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ ทักขิณายะ อะนุทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ เห ถิมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ สัพเพ อุปะริมายะ ทิสายะ สัตตา อะเวรา อะพยาปัชชา อะนีฆา สุขี อัตตานัง ปะริหารันตุ อิเมหิ ทัสสะหาการะหิ หิ ทิสายะปะระณา เมตตาเจโตวิมุตติ ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันศุกร์ตี้ 6 เดือนสิงหาคม พุทธศักราช 2564 เวลาตี 5:30 นาที ตี 5 เกิ่งแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์เจ้าตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากับผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ตี้เปิดวิทยุฟัง อยู่ตี้บ้านตี้จองตี้หอตี้เฮือน ลุกกั๋นมาเปิดวิทยุฟังรายก๋านธรรมะ รายก๋านนี้มีจื้อรายก๋านว่าเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นเกิ่งชั่วโมง แล้วเดี๋ยวแหมสักกำ 6 โมง ฟังหลวงป้อพระครูปฏิภาณธรรมทิน เมืองฝางก็สวดมนต์ ฝายหินก็จะเป๋นหลวงป้อพระครูวิสิทธิ์ศิลาภรณ์ วัดวังสิงห์คำ เป๋นประจ๋ำ 6 โมงเถิง 7 โมงทุกวัน บุญเป๋นต้นทุนแห่งความสำเร็จทุกอย่าง คนตี้มีบุญก็จะมีความสุขความสำเร็จ คนตี้บ่มีบุญก็ขาดความสุขความสำเร็จ กู้สิ่งกู้อย่างก็วัดกั๋นด้วยก๋ำลังบุญตี้ตั๋วเองทำ ถ้าว่าปฏิบัติถูกต้อง ทำถูกต้อง ทำต่อเนื่อง ทำด้วยความตั้งใจ๋ ก่อนตาน ขณะตาน หลังตาน ก่อนตี้จะเยียะจะทำ ขณะตี้ทำ แล้วก็เมื่อลงมือทำไปแล้ว ด้วยจิตใจ๋ตี้จื้นบาน ย่อมเป๋นเหตุทำหื้อเกิดความดี ทำหื้อเกิดความสุข บุญนี่มันต้องเพียรตี้จะทำ ศรัทธาญาติโยม หมั่นประพฤติปฏิบัติ ญาติโยมเขาตื่นเจ๊าขึ้นมา ไหว้พระสวดมนต์ เปิดวิทยุฟัง อันนี้ก็เป๋นบุญ ฟังธรรมะ ค่ำมาก็ฟังธรรมะ เพียรประพฤติปฏิบัติ ในตี้สุดเฮาก็จะได้เข้าเถิงธรรมขององค์พระสัมมาสัมพุทธเจ้า เหมือนเรื่องก๋านบรรลุธรรมของพระอานนท์เถระ เมื่อต๋อนตี้พระพุทธเจ้าพระองค์ใก้ตี้จะเสด็จดับขันธปรินิพพาน พระอานนท์เกิดความเสียใจ๋ว่า พระพุทธเจ้าใก้จะปรินิพพานแล้ว ตั๋วเฮาก็ยังบ่ได้บรรลุอรหันต์เลย อยู่ตวยเปิ้นมาเมิน เป๋นพุทธอุปัฏฐาก ไปตี้ไหนพระพุทธเจ้าก็จะต้องเอาพระอานนท์ไปตวย หรือมีเตื้อใดครั้งใดตี้พระอานนท์บ่ได้ไป พระองค์ไปแสดงธรรมตี้ไหน เมื่อปิ๊กมาก็จะต้องมากล่าวมาเล่าซ้ำหื้อพระอานนท์ฟังแถมกำนึ่ง เปื้อเป๋นก๋านป้องกั๋น บ่หื้อใผผู้ใดมาถามมาลูนว่าพระองค์ตรัสเรื่องหยัง ถ้าว่าพระอานนท์บ่ฮู้เรื่อง ก็จะบกพร่องในข้อนี้ ฉะนั้นสิ่งตี้พระองค์ตรัสอย่างใด พระอานนท์เปิ้นก็เลยเป๋นพหูสูต พระอานนท์พิจารณาว่า โอ้ พระพุทธเจ้า พระองค์ใก้จะปรินิพพาน ตั๋วเฮาเองยังบ่ได้บรรลุอรหันต์ พระอานนท์ก็เลยปลีกตั๋วเข้าไปตี้วิหาร ไปยืนก๋ำไม้แส้ ก๋ำตี้ประตู๋ ร้องไห้อยู่ พระพุทธเจ้าใก้จะปรินิพพานแล้ว ตั๋วเฮายังบ่ได้บรรลุอรหันต์เลย ไปยืนร้องไห้อยู่ปากประตู๋ ก๋ำแส้ประตู๋หั้น ทีนี้ก็ปลีกตั๋วเอง ศรัทธาญาติโยม ร้องไห้ เฮายังเป๋นพระเสขบุคคล มีกิจตี้จะต้องเยียะต้องทำเปื้อพระศาสนา พระศาสดาของเฮา บ่าเดี่ยวนี้พระองค์จะปรินิพพานไปเสียแล้ว ขณะนั้น องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ถามภิกษุตังหลายว่า พระอานนท์มีไหนเหีย พระอานนท์อยู่ไหน หมู่บรรดาภิกษุกราบทูลพระองค์ทรงทราบ พระอานนท์ปลีกตั๋วเองออกไปยืนตี้ปากประตู๋ปู๊นแล้วพระเจ้าข้า องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็รับสั่งภิกษุรูปนึ่งว่า ภิกษุ เธอไปบอกหื้ออานนท์มา ต๋ามกำของเฮาว่า พระอานนท์ อานนท์ พระศาสดารับสั่งหื้อต้านมาหา ภิกษุรูปนั้นก็ฮับกำพระดำรัสพุทธเจ้า แล้วก็เข้าไปหาพระอานนท์ แจ้งหื้อพระอานนท์ทราบว่า ท่านพระอานนท์ พระพุทธเจ้าหื้อเข้าไปหา หื้อไปเข้าเฝ้าพุทธเจ้า เสร็จแล้วพระอานนท์ก็ฮับกำภิกษุรูปนั้น เข้าเฝ้าพุทธเจ้าถวายบังคม แล้วก็นั่งต๋ามตี้สมควรของตน พระพุทธเจ้าพระองค์ตรัสกับพระอานนท์ว่า อานนท์ เธออย่าโศกเศร้ารำไรรำพัน เฮาได้บอกไว้ก่อนแล้วบ่ใจ้กาว่า ความพลัดพราก ความทอดทิ้ง ความเปลี่ยนแปลง เป๋นอย่างอื่น แม้ตี้สุดจากสิ่งตี้ฮัก สิ่งตี้ชอบใจ๋ ก็จะต้องจากไปทั้งสิ้น ต้องมี ฉะนั้นอานนท์ เธอจะหวังอะหยังกับสังขารนี้ สิ่งใดเกิดขึ้น มีขึ้น ถูกปัจจัยปรุงแต่งแล้ว แล้วก็แตกสลายไปเป๋นธรรมดา ความปรารถนาว่าขอสิ่งนั้นอย่าได้แตกสลายไปเลย อันนั้นบ่ใจ้ฐานะตี้จะมีแก่เธอ อานนท์ พระอานนท์เปิ้นเป๋นพุทธอุปัฏฐาก เปิ้นก็สงบฟังพระพุทธเจ้านะ พระองค์ก็ทรงตรัสแถมว่า อานนท์ เธอเป๋นผู้อุปัฏฐากตถาคต โดยกายกรรม วจีกรรม มโนกรรม อันประกอบด้วยเมตต๋า เป๋นประโยชน์เกื้อกูล เป๋นความสุขเสมอต้นเสมอปลาย หาประมาณบ่ได้ เธอได้ทำบุญแล้ว อานนท์ จงประกอบความเพียรเต๊อะ เธอจักเป๋นผู้บ่มีอาสวะโดยเฉียบพลัน จากนั้นพระอานนท์ก็นั่งนิ่งฟังพระองค์ต่อไปแถม พระองค์ก็ยกย่องพระอานนท์ว่าเป๋นยอดอุปัฏฐากในพระพุทธเจ้า ตลอดเวลาตี้พระอานนท์เถระอุปัฏฐากพระพุทธเจ้าอยู่นั้น ท่านบ่มีโอกาสได้ทำความเพียรเต็มตี้ เพราะกังวลแต่เรื่องตี้จะถวายความสะดวกกับพระพุทธองค์ แล้วก็ไปสาละวนอยู่กับก๋านจ๋ำพุทธวจนะ จ๋ำกำอู้ของพระพุทธเจ้า แต่เมื่อพระพุทธเจ้าจะเสด็จดับขันธปรินิพพาน แล้วในวันตี้เปิ้นจะประชุมสังคายนาก็ใก้เข้ามาแถมตวย ก็มีเปื้อนภิกษุเตือนพระอานนท์ว่า ท่านอาวุโส ก๋านประชุมจะมีขึ้นในวันพูกนี้แล้ว แต่ท่านยังบ่ได้บรรลุอรหันต์ เป๋นเสขบุคคลอยู่ เพราะเหตุนี้ ท่านบ่ควรไปสู่ตี้ประชุม ขอท่านจงเป๋นผู้บ่ประมาทเต๊อะ ก็ขาดพระอานนท์บ่ได้แถมตวย เพราะพระอานนท์เปิ้นเป๋นพระหูสูตรอะ พระอานนท์กึ๊ดว่า โอ้ ก๋านประชุมจะมีขึ้นในวันพูก ก๋านตี้เฮายังเป๋นเสขะ คือยังต้องศึกษา ยังบ่สำเร็จอรหันต์ เฮาจะไปในตี้ประชุม เปื้อทำก๋านสังคายนาก็บ่สมควรเลย พระอานนท์ก็เฮ่งทำความเปียร ก๋ำหนดกายคตาสติตลอด ในเวลาใก้แจ้ง ท่านก็นึกเถิงพระดำรัสของพระองค์ ตี้พระองค์ทรงตรัสบอกว่า อานนท์ เธอเป๋นผู้ตี้ทำบุญไว้แล้ว จงหมั่นประกอบความเปียร จักได้ทำบุญไว้แล้ว หมั่นประกอบความเพียรเถิด จักเป๋นผู้หาอาสวะบ่ได้โดยเฉียบพลัน ธรรมดา ความผิดพลาดแห่งพระดำรัสพุทธเจ้าตังหลายย่อมบ่มี เฮาเพียรเกินไป ฉะนั้นจิตของเฮาเกิดความฟุ้งซ่าน อย่างใดก็เอาเต๊อะ เฮาจะประกอบความเปียรหื้อสม่ำเสมอ เมื่อพระอานนท์กึ๊ดอย่างอั้นแล้ว ก็ลงจากตี้จงกรม เข้าไปในตี้พัก กึ๊ดว่าจะเอนก๋ายนอนสักกำ บ่กองเท้ายกจากปื๊น ยังบ่เถิงบนเตียงบนตั่ง หัว แขนเท้าไป หัวก็ยังบ่เถิงหมอน ในระหว่างนั้น จิตก็ป๊นอาสวะเลย เป๋นอรหันต์ตันที ท่านผู้ฟังญาติโยม ฉะนั้น ใผตี้กึ๊ดว่า โอ้ ได้แต่ทำงานด้านพระศาสนา ใจ๊บ่าใจ๊แฮงนะ ได้ขวนขวายด้วยก๋ายวาจา โอ้ บ่ได้สร้าง บ่ได้ทำเหมือนอย่างเศรษฐี บ่ได้ฮับเหมือนเปิ้นนี่เนาะ หันเปิ้นฮับอันนั้น เปิ้นฮับนัก เปิ้นตานนัก เฮาบ่ได้เยียะ บ่ได้ทำเหมือนเปิ้น ก็เลยมีเวลาน้อย เฮาคงบ่ได้เข้าเถิงธรรมอย่างเปิ้นนี่นะ ก็บ่ดีกังวล ศรัทธาญาติโยมเน่อ เน่อ หื้อตั้งใจ๋ฮับผิดชอบงานพระพุทธศาสนา ตี้เฮาได้ฮับมอบหมาย ใผมอบหมายหื้อเฮาคือพระพุทธเจ้า พระองค์เปิ้นได้มอบพระศาสนาไว้หื้อกับหมู่เฮา พุทธบริษัทตังสี่ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา เฮาก็เยียะทำไปควบคู่กับก๋านเจริญจิตเมตต๋าปฏิบัติธรรมนะ ความสำเร็จก็ย่อมเกิดขึ้น ปฏิบัติธรรมก็สะดวก ก๋านงานก็บรรลุผลนะ อันนี้ก็ฝากศรัทธาญาติโยมต้านสาธุชนต้านตังหลายไว้เนาะ เหลียวผ่อเวลา ตี 5 กับ 45 นาที ก็เวยปอสมควรเวลานี้เนาะ แจ้งญาติโยมตี้ฟังห้วยตองสัก 98.75 นี่ก็ปิด 2 วันเนาะ ก็วันนี้ถ้าแล้วก็คงจะได้ฟัง ก็ป้อเน่อ แม่แลงปู้นนะ ถ้าบ่แล้วก็วันพูกเนาะ บ่เป๋นหยัง เนี่ย ญาติโยมก็พ่องเปิ้นจ้างไหลเซาะหา เปิ้นก็ได้ฟัง ถ้าว่าส่งบ่เถิงคลื่นตังสันป่าตองก็เถิงอยู่นะ เกยมีญาติโยมโทรอยู่ ตังบ้านโฮ่งก็ฟังของป้อดมเถิงอยู่ แม่เจ๊า ฟัง 89.50 บ้านทุ่งเรดิโอ ถ้าได้ฟังอู้ฟังจี้แจงเจ๊านี้ก็คงจะเข้าใจ๋ แต่ถ้าคนตี้บ่ฟังนี่ก็คงจะบ่ฮู้ เออ เปิ้นบอกหลายวันแล้ว อี่แม่บ่ฮู้ อะหยังบ่ฮู้ อี่แม่บ่ได้ฟัง เออ เฮาจะรอฟังก้าเวลาตี้เฮาหุมเต้านั้น เฮาจะรอฟังก้าเวลาตี้เฮาจะฟัง เนี่ย เวลาอื่นตี้เปิ้นบอกเนื้อหา เนื้อใจ๋ความสำคัญ บางทีเฮาบ่ฟังสักกำ ก็เลยบ่ฮู้เรื่องกับเปิ้น นะ เปิ้นปิดลูก ต้านพระครูเปิ้นแจ้งแล้วเหรอ ตุ๊ลุงก็แจ้งแล้วเหรอ โอ้ บ่ฮู้ลูก อันเนี้ยญาติโยมขนาดว่าปิด 2 วัน ปะโถ สายโทรศัพท์เหมือนจะไหม้ ก็แสดงว่าเปิ้นฟังกั๋นนักอะ เออ เมื่อตี้เปิ้นเช็คบอกว่า เอา ใผฟังพ่อง คลื่นห้วยตองสัก ใผฟังพ่อง ดักปิ้ง สถานี บ่ากองสถานีปิด 2 วัน ปด โทรหาคนนั้น โทรหาคนนี้ บ่ได้ฮับกำตอบ โทรหาต๋นนั้น ตุ๊เจ้าเปิ้นไปไหนเหียหมดนี่ เปิ้นนี่หยังบ่เตศน์บ่หยังมีไหนหมด ดักปิ้งนี่ นี่ บ่ากองเนี่ย บ่ากองวิทยุดับ ญาติโยมจะเดือด ถ้าวิทยุดัง ญาติโยมก็ดับ ถ้าได้ฟังแล้วก็เงียบอะ ถ้าบ่ได้ฟังก็เดือดอะ เนี่ย เนาะ เออ ศรัทธาเฮาตังหลาย ก็เป๋นหยังอดใจ๋รอ 2 วัน เอ้า ใผจะโทรเข้ามา 0998366322 เฉพาะตี้ 98.75 ห้วยตองสักอย่างเดียวนะ ตี้อื่นก็เหมือนเดิม เปิดปกติเหมือนเดิม ก้าตี้ห้วยตองสักนี่บ่ได้ ตี้เปิ้นปรับปรุง 2 วันเนาะ อันนี้หื้อเข้าใจ๋ฟังก็ฟังแห้งๆ บางทีคนเฒ่าฟังบ่ดี โห ยังเปิ้นจะปิดแล้วกา เออ มาแบบอันขนดินกี่กับขนดินจี่เนาะ ลิ้นจี่นะ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อ้าว โทรจากไหน จากป่าคอยใต้ ยายแดงเจ้า อ๋อ ยายแดง ป่าคอยใต้ เจ้า ใก้ดอนตัน เจ้า ใก้ดอนตันพิสมัยเนาะ เจ้า บ่ว่าแมะละ ว่าใก้เอาเนาะ ใก้เลย อยู่ใก้หั้นเลย เจ้า ถ้าว่าแมะ แมะกำเมืองเปิ้นบ่ฮู้ เออ หั้นนะ เอาไปแมะตรงนั้นอีก เออ เจ้า อ้าว โจคดี เจ้า โจคดีเน่อ ก็ เจ้า ตางในเวียงก็ลองไหลไป 100.25 ผ่อเน่อ ช่อง 6 โมง 100.25 เออ น่านฟ้าเรดิโอ สถานีเปิ้นตั้งไหนเจ้า ตั้งในเมืองอะกะ ป่าแดด ตำบลป่าแดด ตังเพี้ย ตังวังสิงห์คำเพี้ย ร้อยหยังก่อเจ้า 100.25 เจ้า ลองไหลก่อยเนาะ ลองไหลผ่อ น้องเบี้ยวเปิ้นยังได้ เจ้า อนุโมทนา ถ้าท่านจะได้ก็จะโทรบอกเขาเนาะ ได้เลย เจริญปอน เจริญปอน อ่ะ เจ้า โอ้ พอจะกดวางละ อุ้ย บ้านบวกเมืองลี้ เจ้า อ้าว โมทนา เจ้า สายต่อไป เจริญปอน ไหว้สาครับพระครู อ้าว ว่าจะได้น้องเบล ฟังอยู่ นะครับ ลมพัดบ้านฝายหินชัดเจนดี ฝายหินชัดเจน จะได้เลื่อนไปฟังบ้านทุ่งเรดิโอนะครับ อ๋อ บ้านทุ่งก็ได้เนาะ 89.5 .75 ก็ได้ 100 เนาะ 100 น่านฟ้าก็ได้ครับ 100.25 ครับ ได้ครับ ได้ตึงสองคลื่นนะครับ สามคลื่นขึ้นไปอีกครับ โมทนา สาธุ ไหว้สาครับ เจริญปอน เจริญปอน ติดแล้ว เออ มาอู้วางไป สายใหม่เข้ามา 0998366322 เจริญปอน นมัสการเจ้า โทรจากตังใด แม่ฮ่องเหนือเจ้า แม่ฮ่องเหนือ สันป่าตอง เจ้า เออ แม่เจ้าสันป่าตอง อ๋อ แม่เจ้าก็ฟังลุงดม มาตอน เจ้า เบิดลุงดมเปิ้นก็เปิด 1 ชั่วโมง ต่อจากนั้นก็ไหลไปสีปันเงินหั้นเน่อ เจ้า เมื่อคืนก็ฟังแม่วางเรดิโอ ฟังบ้านแป้นเรดิโอ อย่า เจ้า คะแนนเฮาจ้างไหลเซาะหาเต๊อะนะ ฟังม่วน เออ นั่นกะ เฮาจะไปเมาอยู่ก้าตี้เดียวอะ ฟังสถานีเดียวแล้ว เวลาเปิ้นสถานีนั้นดับ บ่ได้ยินก็เดือดร้อนหาเมาะ ไปใจ๋เห็ดป่าเห็ด ป่าเดียวห้อมเดียวอะ บ่ได้ก็ไปยื้อดอย ดอยม่อนเนี้ย มันเปิ้นก็เอาไปแล้ว ดอยม่อนอื่นบ่ไป เนี่ย เออ โมทนา เมาก็อยากกิ๋นก๋วยเตี๋ยว อยากกิ๋นข้าวแล้วก็บ่ไปกิ๋นข้าวผัด เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อ้าว จากตังใด ห้างต่ำ เวียงป่าเป้า อ๋อ เจ้า ห้างต่ำ เจียงฮาย จากอันแม่ฮ่องไปห้างต่ำปู้น ปะโธ่ โอ้ เจ้า ชัดเจนดีนะเจ้า คลื่นนี่เฮาไปแอ่วหากั๋นนี่มันม่วนดีเนาะ เจ้า เจ้า ยินดีเน่อ เจ้า เอา จากห้างต่ำแล้วไปแอ่วตี้ไหน อ่ะ เจริญปอน หรี่วิทยุเหียก่อน ไหว้สาเจ้า หรี่วิทยุเหียก่อน ฮะ ไหว้สาเจ้า ยังหรี่วิทยุอ่ะ ปิดก่อนเนาะ อู้กับโทรศัพท์นี่ เจ้า เจ้า อยู่ตี้ไหน วังฟ้าวังดี เออ โอ้ หลายเที่ยว ได้คลื่นหยัง ได้ฟังคลื่นหยัง ฟังคลื่นลุงโดมเน่อ เออ ก็น่ากะ ไหลเซาะเอาเน่อ ฟังป้อโดม ก็เปิ้นปิด 2 วัน เอ๊ะ บ่ได้อยู่บ้านเราก็ว่าผู้เติงอะ เถิงเที่ยวไปแอ่วดูก่อนนะท่าน เออ เออ กึ๊ดเถิงฮอด ตังไปกิ๋นไปตานเนาะ เดี๋ยวคืนน่ะเที่ยวไปกิ๋นไปตานนะเนาะ น่ากะ เนาะ น่ากะ น่ากะ อดเอา เดี๋ยวนี้เฮาก็เอาเสียงไปแอ่วเอากะ แต่ว่ามันไปตี้อื่นแล้วนะ มันเห่ามันหวีแล้วนะ มันก็ระมัดระวังก่อน ระมัดระวัง โอ้ เจ๋งว่า ถูก แต่ถูกว่า นี่เราบัดนี้หน้านี้ อันของลุงโดมเน่อ เออ ยินดีอะ ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ วังดิน เนี่ย ฟังกั๋นหลาย ฟังกั๋นหลาย เซาะหาเอา เจ้า จากตังใด จากสันฮิมปิงเจ้า สันฮิมปิง จากลำพูนนี่เจ้า อ๋อ ได้ยินถี่ก่อ สันฮิมปิง ชัดดีเจ้า อัน ชัดดี เจ้า แม่ยมแม่ไปอยู่เมืองน่านเจ้า มาอยู่กับลูกเจ้า อ๋อ เมืองน่าน อำเภอหยังแม่ อำเภอเมือง เจ้า อำเภอเมือง เจ้า มาอยู่นี่ได้กี่ปี๋แล้ว โอ้ อยู่ได้เป๋น 5-6 ปี๋แล้วเจ้า อ๋อ ไหลมาจับกะ ไหลฟังวิทยุ อ๋อ ม่วนเนาะ ไหลมาจับกั๋นนี่ โอ้ อิ่มใจ๋ ดี อิ่มใจ๋ดีเนาะ ดีแล้วกา โจคดีเน่อ จ้า สมพรปากเน่อ สาธุ สวัสดีจ้า เอ้า เจริญปอน กราบไหว้สาเจ้าท่านพระครูเจ้า ออกจากตังใดหา อ๋อ แม่เรนู แม่เรนู สารภี สารภี เจ้า ตั้งแต่เจ้า เจ้า ร้องดอนใจ๋ แม่ลองไหลไป 100.25 ผ่อเน่อ เจ้า กะเดียวนะ ต่อนี่นะ เจ้า เจ้า ได้กำได้บ่ฮู้ จะฟัง 104 ต่อก็ได้ ก็ว่าไหลไปปุ้น ลองไหลไปผ่อ 89.5 เจริญปอน กราบไหว้สาพระอาจ๋ารย์เจ้า จะได้ โอ้ ฟังอยู่เน่อ แต่ฟังมันโทรบ่ติด แม่ไหล ภาพ วันนี้ต๋ามอยู่เจ้า วันนี้ต๋ามอยู่ จับ ฟัง วันนี้โทร เจ้า มาตึงวัน ตี 5 เกิ่ง มาตึงวัน ฟังตึงวัน ฟังเสียงเจ้าสวดตึงวันน่ะ นั่นน่ะ เมื่อเจ๊าก็สวดก่อนเกิ่งชั่วโมง เจ้า วันพูกวันเสาร์นี่บ่มี วันพูกนะ วันเสาร์บ่มี วันอาทิตย์มีเนาะ วันเสาร์วันอาทิตย์บ่มี เจ้า โจคดีเน่อ เจ้า ก๋ำลังใจ๋เน่อเจ้า ไหว้สา ปี้น้องเจ้า จากสารภีไปแอ่วเวียงป่าเป้า จากเวียงป่าเป้าไปตี้ไหน เจริญปอน สวัสดีครับท่านพระครู อ๋อ จากเวียงป่าเป้า ไปห้วยยาไซเมืองลี้ ฟังแต่แป๊บแต่แป๊บท่านพระคุณหลักเกศครับ ความพยายาม มันบ่ติดก็เพราะว่าเปิ้นโทรหลายเนาะ คนนัก คนโทรนัก ต๋าเปิ้นต๋าตั๋ว อย่างเฮาอู้กั๋นอี้ คนอื่นเปิ้นก็โทรบ่ติด เนี่ยกะ ครับ ต๋อนเปิ้นโทร ท่านพระครูอยู่ดีสบาย เฮาก็โทรบ่ติด ท่านพระครูครับ สาธุเน่อ ครับ ท่านครับ สาธุ เจริญปอน อ้าว สายต่อไป จากตี้ไหน เจ้า ฟังอยู่เน่อ อยู่ตังใด รายงานตั๋ว บ้านตุ่งโป่ง ยาย ตุ่งโป่ง ยายลบ ยายลบบ้านตุ่งโป่ง เจ้า ฟังสถานีหยัง ฟังวันนะเจ้า สวดมนต์นั่งสมาธิ ฟังคลื่นอะหยัง แม่ลบ ฟังตี้เนี่ย ตี้ไหลปะใส่เนี่ยค่ะ ฟังตี้ไหลปะเนี่ย เอา จบข่าว เจ้า เจ้า สวัสดี เจ้า ฟังตี้ไหลปะเนี่ย เจริญปอน ไหว้สาเจ้า ฟังจากตี้ไหน แม่จรูน แม่จรูนเจ้า ฟังฝายหิน ฟังอยู่ตลอดนะเจ้า โจคดีเน่อ ค่อยไปแอ่วหาเน่อ สาธุ อัน ลุกจากอันตี้ไหน ถามเมื่ออัน ลุกจากบ้านเมืองน่านไปบ้านนี่เต้าใด ก้ารถ 20 บาท บ่ฮู้ก้ากิโล บ่ฮู้คนเฒ่า ก้ารถ 20 บาท เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่นวลกะ เจ้า แม่นวลดอนใจ๋ แม่นวลดอนใจ๋ ป่าแดด เจ้า ฟังตลอดนะเจ้า โมทนาเน่อ 104 ชัดเจนดี ชัดแจ๋วดีเนาะ เจ้า ประเดี๋ยวจะลวดฟังตุ๊ลุงในวัง เปิ้นต่อเนี่ยเนาะ เจ้า วังสิงห์คำ เปิ้นต่อเนี่ยเจ้า ต่อรายการนี้เลย อีก 2 นาที เจริญปอน สุดท้าย ไหว้สาครับผม อ้าว โทรจากตี้ไหน วัดจันทร์ วัดจันทร์ อ๋อ อำเภอกัลยาณิวัฒนาครับ วัดจันทร์ วัดจันทร์ กัลยาณิวัฒนา สบายดีกั๋นเนาะ ครับ สบายดี ผมสบายดีครับ ทุกคน อากาศดีดีครับ ขอบคุณตี้ฟังกั๋นเน่อ ครับ ผม สาธุ สาธุ พรุ่งนี้ก็ ฟังวัดจันทร์เนาะ เอาละ ลาไปก่อนญาติโยม สำหรับช่วงนี้ กำเดี๋ยวจะล้ำเวลาเปิ้น ส่วนคลื่นสีขาวก็ฟังหลวงป้อพระครูปฏิภาณธรรมทิน วัดม่อนจอมพอ ต่อนี้เลย อาตมาลาไปก่อน ปะกั๋นแถมใหม่ อายุ วัณโณ สุขัง พลัง